హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను మీకు లాంగ్ ఫ్రాక్ అనేది ఎలాగ స్టిచ్చింగ్ చేయాలో కటింగ్ అండ్ స్టిచ్చింగ్ చూపించబోతున్నాను. ఆల్రెడీ నేను మీకు కొన్ని లాంగ్ ఫ్రాక్ వీడియోస్ అనేది చూపించాను. ఇదేంటంటే 3 లేయర్స్ లాంగ్ ఫ్రాక్ అండి. ఇది లాంగ్ ఫ్రాక్లో ఇది ఒక వెరైటీ. దీన్ని మనం కటింగ్ అండ్ స్టిచ్చింగ్ ఎలాగ చేయాలో మనం ఇప్పుడు చూద్దాము. ఇది ఒకసారి మీరు ఈ ఫోటో అనేది స్క్రీన్ షాట్ తీసుకున్నారంటే మనం ఎంతెంత పెట్టామనేది ఈజీగా తెలుస్తుంది. ఇది డిజిటల్ ప్రింటెడ్ అని క్లాత్ వస్తుందండి. చాలా స్మూత్గా ఉంది క్లాత్. ఇది మళ్ళీ థిక్గా ఉంది కాబట్టి దీనికి మనం లైనింగ్ వేసుకోవాల్సిన అవసరం లేదు. దీన్ని మనం ఫస్ట్ ఒక లేయర్ అనేది కట్ చేశాను. ఫస్ట్ వన్ అది బాడీ కటింగ్ చేశాను. దీన్ని బాడీ అనేది నేను 20 ఇంచెస్ పెట్టాను. యాక్చువల్గా 18 ఇంచెస్, 2 ఇంచెస్ అనేది ఎక్స్ట్రా. ఈ బాడీకి ఏంటంటే మనం 3 లేయర్స్ అనేది యాడ్ చేద్దాం. ఇప్పుడు ఫస్ట్ లేయర్ అనేది 40 ఇంచెస్ తీసుకోవాలి. ఇది ఫస్ట్ లేయర్, ఇది 40 ఇంచెస్ తీసుకున్నాను. దీన్ని మనం చిన్న చిన్నగా ఫ్రిల్స్ పెట్టామంటే అది మనకు 20 ఇంచెస్ రావాలి. ఫస్ట్ లేయర్ వచ్చేసి ఇది మనకు ఫస్ట్ లేయర్. క్లాత్ అనేది డబుల్ ఉంది. ఆ 40 ఇంచెస్ క్లాత్ అనేది 20 ఇంచెస్ రావాలంటే మనం చిన్న చిన్నగా గ్యాదర్స్ అనేది పెట్టాలి. చాలా సింపుల్గా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి. ఇది సెకండ్ లేయర్. దీనికి 20 ఇంచెస్ యాడ్ చేయాలి. ఫస్ట్ లేయర్ ఎంత 40 కదా, 40కి 20 ఇంచెస్ యాడ్ చేస్తే 60 ఇంచెస్ అవుతుంది. 60 ఇంచెస్కి కొంచెం తక్కువ వస్తాయి ఫ్రిల్స్ అనేది. ఫస్ట్ లేయర్కి వచ్చినంత రావు, లైట్గా వస్తుంది దీనికి. ఫస్ట్ దీనికోసం ఏం చేయాలంటే మనం మిషన్లో పెద్ద కుట్టు అనేది వేసుకొని ఆ థ్రెడ్ని కొంచెం కొంచెంగా లాగాలి. ఇంకొకటి ఏంటంటే మనం ఈ కుట్టు వేసేటప్పుడు కుట్టు మధ్యలో తెగకుండా చూసుకోవాలి. కుట్టు తెగితే మనకు గ్యాదర్స్ చేయడం కష్టమైపోతుంది. లాగేటప్పుడు కూడా స్లోగా లాగాలి, థ్రెడ్ అనేది తెగకుండా. చూసుకుంటూ ఒక కాడ ఎక్కువ ఒక కాడ తక్కువ కాకుండా అన్నీ ఈక్వల్గా సెట్ చేస్తూ మనం పెట్టుకోవాలి. అన్నీ గ్యాదర్ చేశాను. దీన్ని మనం సెట్ అయిందో లేదో, మన బాడీ లెంత్కు మ్యాచ్ అయిందో లేదో చూసుకోవాలి. ఒకసారి రఫ్గా మనం పిన్స్ కూడా పెట్టి చూసుకుందాము. ఎందుకంటే స్టిచ్ వేసాక మళ్ళీ ఇప్పడం చేయకుండా క్లాత్ అనేది పిగిలిపోతుంది. అందుకే ముందే పిన్స్ పెట్టుకొని ఒకసారి ఫస్టే సెట్ చేసి పెట్టుకోవాలి. ఎగ్జాక్ట్లీ వచ్చింది మనకు. అలాగే సేమ్ సెకండ్ లేయర్ అండ్ థర్డ్ లేయర్ ఎంత 80 ఇంచెస్ తీసుకోవాలి. ఇలాగా తీసుకొని ఒక లేయర్కి అటాచ్ చేసుకోవాలి. ఇప్పుడు మనం బాడీ కటింగ్ అనేది చూద్దాము. ఇది బోట్ నెక్ పెట్టి స్టిచ్ చేస్తున్నాను. బోట్ నెక్ కోసం 7 ఇంచెస్, ఇంకా ఆర్మ్ హోల్ వచ్చేసి 7 ఇంచెస్ తీసుకోవాలి. చెస్ట్ లూజ్ వచ్చేసి 9 ఇంచెస్. దీనికి 2 ఇంచెస్ ఎక్స్ట్రా కలుపుతున్నాను, అంటే 11 ఇంచెస్ తీసుకున్నాను. 1.5 ఇంచ్ సంక దగ్గర మనం రౌండ్ తీసుకోవాలి. వేస్ట్ లెంత్ వచ్చేసి 8 ఇంచెస్. దీనికి 2 ఇంచెస్ యాడ్ చేస్తున్నాను, అంటే 10 ఇంచెస్ తీసుకుంటున్నాను. ఎబో 1 ఇంచ్ పైన మార్క్ చేసుకోవాలి. బాడీ లెంత్ వచ్చేసి 14 ఇంచెస్. ఒక 1 ఇంచ్ ఎక్స్ట్రా పెట్టుకొని 15 ఇంచెస్ తీసుకోవాలి. ఇప్పుడు మార్కింగ్ చేసాం కదా, దానిపైనే మనం కటింగ్ అనేది చేసుకోవాలి.
ఒకసారి చెక్ చేసుకుంటున్నాము మనము ఆ ఫ్రిల్స్ అనేది దీనికి మ్యాచ్ అయిందా లేదా అనేది. పైన మన ఇష్టం అండి, ఎలాగైనా పెట్టుకోవచ్చు ఫ్రిల్స్ అనేటివి. నెక్ డీప్ వచ్చేసి 4.5 ఇంచెస్ పెట్టాను. షోల్డర్ వచ్చేసి 3.5 ఇంచెస్ పెట్టాను. ఇది రౌండ్గా తీసుకొని ఫ్రంట్ అండ్ బ్యాక్ సేమ్ పెట్టేస్తున్నాను. ఈ ఫ్లవర్ మనకు ఆరెంజ్ కలర్లో వచ్చింది కదా, దానికోసం నేను హ్యాండ్స్కి ఆ కలర్ తీసుకుంటున్నాను. ఇది కాటన్ క్లాత్ అండి, 1 మీటర్, ఇది 120 అలాగా ఉంది రేటు దీనికి. నెక్ కూడా పైపింగ్ కొంచెం లావుగా వేస్తున్నాను, సన్న పైపింగ్ కాకుండా కొంచెం లావుగా పైపింగ్ అనేది వేస్తున్నాను. బాడీ కటింగ్ అనేది అయిపోయింది మనకు. ఇప్పుడు ఫ్రంట్ పార్ట్ సపరేట్ చేసుకొని చంక దగ్గర ఒక 1/2 ఇంచ్ అనేది లోతు తీసుకోవాలి. దీనికి ఒక 1.5 ఇంచ్ అలాగా స్ట్రిప్ తీసుకొని పైపింగ్ అనేది వేసుకోవాలి. ఇప్పుడు అదే క్లాత్ తోటి హ్యాండ్స్ అనేది కటింగ్ చేస్తున్నాను. దీనికి 3/4 పెట్టాను హ్యాండ్స్. ఫస్ట్ కొంచెం ఎక్కువ క్లాత్ నుంచే కటింగ్ చేస్తున్నాను. తర్వాత మనం ఫిట్టింగ్ అనేది చేసేటప్పుడు దగ్గరకు అనేది కుట్లు వేసుకోవచ్చు. నెక్కు పైపింగ్ అనేది వేసాను నేను, అలాగా కొంచెం 1/2 ఇంచ్ వచ్చేలాగా వేసాను, ఎందుకంటే కొంచెం మంచిగా కనిపిస్తుంది. ఇప్పుడు ఫ్రంట్ పార్ట్ బ్యాక్ పార్ట్ అనేది ఆ 3 లేయర్స్ ఉన్నాయి కదా, వాటికి జాయిన్ చేశాను. ఇప్పుడు మనం షోల్డర్స్ అనేది జాయిన్ చేసుకోవాలి. షోల్డర్స్ అనేది జాయిన్ చేసుకోవాలి. ఒక 1/2 ఇంచ్ వదిలేసి షోల్డర్ జాయిన్ చేసుకోవాలి 2 సైడ్స్. షోల్డర్ జాయింట్ అయిపోయాక నేను ఒక 2.5 ఇంచెస్ అలాగా దీనికి హ్యాండ్ దగ్గర పట్టీ అనేది వేశాను కాంట్రాస్ట్ కలర్లో. పైన కొంచెం క్లాత్ వదిలేసి అలాగా పైపింగ్ లాగా కనిపిస్తుంది, వదిలేసి దాన్ని నేను క్లాత్కి అటాచ్ చేశాను. ఇప్పుడు మనం హ్యాండ్స్ జాయిన్ చేసుకోవాలి. వీడియోలో కనుక మీకు ఎలాంటి డౌట్స్ ఉన్నా కూడా కామెంట్లో చెప్పండి ఫ్రెండ్స్, నేను మీకు ఎలాంటి డౌట్స్ ఉన్నా కూడా నేను రిప్లై చేస్తాను. మిడిల్ పాయింట్ చూసుకొని మనం జాయింట్ అనేది చేసుకోవాలి. టూ సైడ్స్ నేను అలాగే హ్యాండ్ జాయిన్ చేశాను. ఇప్పుడు మనం సైడ్లో మన బాడీ ఫిట్టింగ్ని బట్టి మనం సైడ్లో స్టిచెస్ అనేది వేసుకోవాలి. చూసారు కదా ఎంత సింపుల్గా ఉందో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేశారంటే ఇంకా ఫర్దర్ వీడియోస్ కూడా మీరు చూసుకోవచ్చు. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.